맞다. 생각보다 많이 흔들리구나. 에이. 이거 그거 같아. 그 주라기 공원 내 그거. 맞아. 저 이게 뭐야? 내가 왜 이렇게 줄 알았어? 녹으면 안 된다. 맞아. 내가 올라가는 건가? 내가 포스터에 올라가는 거야? 와우. 아이. 발 넣어. 발 붙여. 어디로? 발 붙여 거기다. 여기다 이렇게? 아니 발로 거기다. 이렇게? 이렇게? 왜 이렇게 돌려? 나 발이 안 닿아. 어디 잡으라는 거야? 어디까지 올라가지? 많이 올라간다. 많이 올라갔네. 나 씨발 많이 올라갔는데? 헐. 너무 많이 올라가. 준혁이 형도 짱 많아. 어디까지 올라가? 많이 올라갔는데? 좀 많이 올라가는데 보는 거랑 다른데? 나 다리도 아니야. 야, 나 씨발 어디 멈춰? 너무 높아. 우와. 야. 그럼 다 하지 말까? 아니 해. 네? 제대로 해. 이거 별로 안 무섭는데? 하네. 무섭네. 깜짝 놀랐네. 씨. 야 오빠 하지마 별로 안 무서워. 아 이거 진짜 기다리는 게 무섭네. 올라가는 게 더 무섭네. 야 오빠 하지마 그렇게 안 무서워. 야, 뭐야, 완전 꼬락잖아. 멋있다 이거 재밌다 이거는. 멋있다. 약하네. 근데 생각보다 많이 올라갔어. 근데 엄청나게 올랐어. 저 별로 안 올라간 줄 알았어. 보던 저기. 것보다. 근데 많이 안 가다 생각보다 떨어지는 거. 형 진짜. 이거 즐거운데. 카운트다운 안 했어. 잘했지? 왜 소리 아무도 안 해? 이형 소리 시험 소리 질렀잖아. 보여지는 것 같은데? 좀 애매하게 소리 지르긴 했어. 소리가 약간 무서워서 지른 게 아니야. 재밌어서 지른. 네. 별로 40분? 좀. 엄청 아닌 것 같은데? 한 두 번 태워줘야 될 것 같은데? 그 정도는 아니다. 괜히 쫄았다. 그러니까. 신랑 늦게 올라가서. 이거 엄청. 우와 잘 탄다. 진짜 자전거 하자 무서워. 라마다. 잘 탄다. 라마? 라마 아니야 저거? 말이다. 라마야? 라마. 라마인데? 아니 안 저러잖아. 주변 가면 침 뱉는 거 아니야? 오! 오. 이게 너무 더 재밌다 이게. 오. 재밌다. 저기 하얀색 라마 뽑았는데? 나 눈이 안 좋아서 아무것도 안 보여. 여기 밑에. 알파카야. 알파카? 알파카가 뭐야? 그 저거야. 털 이렇게 먹는 거야? 침 뱉는 얘. 신베드. 그거 하는 애야. 신베드. 근데 진짜 귀여워. 근데 침을 왜 뱉어? 마음에 안 드는 사람들 신베드. 침 뱉기를 하는 거야? 어지러워.